మనతో పాటు బీజేపీ ఎమ్మెల్యే డిప్యూటీ ఫ్లోర్ లీడర్ పాయల్ శంకర్ గారు ఒకసారి అలయబలయ కార్యక్రమానికి వచ్చారు. ఈ కార్యక్రమం ఎట్లా అనిపిస్తుంది సార్ మీరు? ఈ యొక్క దసరా పండుగ ఈ అలయబలై అనేక సంవత్సరాలుగా పెద్దలు బండారు దత్తాత్రేయ గారు ఈ యొక్క కార్యక్రమంలో అందరి కలయిక హిందూ పండుగల యొక్క గొప్పతనాన్ని చాటి చెప్పే విధంగా దేశంలో ఒక గొప్ప వేదికగా తీర్చిదిద్ది ఈ తెలంగాణ రాష్ట్రంలోనే కాకుండా ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్రం నుంచి కూడా హిందూ బంధువులందరూ కూడా వచ్చి ఒకరికొకరు ఆలింగనం చేసుకొని ఈ యొక్క హిందువులకు పండుగ యొక్క గొప్పతనం తెలిపే విధంగా ఇది ఈ యొక్క కార్యక్రమాన్ని నిర్వహించడం అందరికీ కూడా ఒక సంతోషకరంగా. కళాకారులను చూశారు కదా, కళాకారులను చూసి ఏమనిపిస్తుంది? ఎందుకంటే చాలా పురాతనమైన కళాకారులు అంతరించిపోతున్నటువంటి కళల్ని హిందూ పండుగలకు ఈ కళాకారులకు ఈ నృత్యాలకు ఒక అవినాభావ సంబంధం ఉంది. ఈ అందరి కళాకారులను ఒకే వేదిక మీద తీసుకొచ్చి ఈ యొక్క సాంప్రదాయమైనటువంటి కళలను ఈ అందరికి చూపించే విధంగా ఈ ప్రయత్నం చేయడం అందరికీ సంతోషకర విషయం. అసలైన తొలి వెలుగు. ఫాలో వాట్సాప్ @తొలి వెలుగు official.